การทรงฌาน เจริญฌาน เป็นการข่มความคิด บ่ให้มันนำเรื่องต่างๆ ที่ตาเห็น หูได้ยิน เข้ามาคิดปรุงแต่ง สรุปความเห็นเพื่อให้เกิดอัตตา เกิดตัวตน เกิดอารมณ์นั่นแหละ ตามธรรมดาแล้วคนเฮาบ่มีเครื่องอยู่ สิอยู่เฉพาะความอยากได้ อยากได้ในกองการกิเลสทั้งเบิดนั่นแหละ อยากรวย อยากได้เงิน ได้ทอง ทรัพย์สมบัติต่างๆ อยากได้คนนั้นคนนี้เป็นเมีย เป็นผัว อยากได้แบบนั้น อยากได้แบบนี้ ตามตาเห็น ตามหูได้ยินเรื่องราวต่างๆ ความเคยชินของคนสิต้อง ความคิดนั่นสิแล่นไป มันสิไปดึงเอาสิ่งที่เห็นมาคิด คิดอยากให้เป็นจั่งซั้น อยากเป็นจั่งซี้ อยากได้แบบนั้น อยากได้แบบนี้นะ ในรูป ในรส ในกลิ่นนั่นแหละ ในเสียง การทรงฌานเจริญฌานเลยเป็นการข่มความคิด หรือให้รู้ทันความคิด ถ้าเฮารู้ทันความคิดแล้ว ความคิดนึกปรุงแต่งต่างๆ มันก็สิบ่ค่อยเกิด อารมณ์ก็บ่ค่อยเกิด ภพก็ค่อยๆ ดับลงไป อารมณ์ความรู้สึกคือภพ พอใจกับบ่พอใจนั่นแหละคือภพ แสดงว่าให้ทุกคนทำให้บ่อย ทำให้มาก ทำให้เกิดความเคยชินเถอะ อำนาจฌานที่เฮาเพ่งอยู่ หรือจับอยู่ในจุดเดียว ทำความรู้สึกอยู่เพียงจุดเดียว นี่ก็เป็นวิธีการหนึ่งนะ บ่ได้เอามายืนยันตัดสินว่าต้องวิธีนี้เท่านั้น วิธีอื่นไม่ใช่ ก็บ่แม่นเด้อ ก็คือนี่ก็เป็นเพียงวิธีหนึ่ง ที่สิเป็นการละกิเลสตัณหา ข่มเพื่อให้เกิดการละ ให้ตัด ให้ขาด ออกจากความอยากได้ อยากดีมีเป็น เป็นการข่มนะ โดยวิธีที่เฮาสร้างขึ้นมา เรียกว่ากรรมฐานอันหนึ่ง หรือสร้างฐานที่ตั้งแห่งจิต หรือเครื่องอยู่ เครื่องอยู่วิหารธรรม เครื่องอยู่แห่งความรู้สึกของเฮาเอง ถ้าเฮาคิดใคร่ครวญดีๆ เด้อ เอาไปพิจารณาใคร่ครวญเอาเอง ปกติแล้วเฮาบ่ทันได้ยินได้ฟังการแสดงธรรม และวิธีการประหัตประหารกิเลส ตั้งแต่กี้ เฮาสิมีแต่ความคิดอยากได้ อยากได้อันนั้น อยากได้อันนี้ นั่นเป็นเครื่องอยู่ของสัตว์โลก เครื่องอยู่ของสัตว์โลก อยากกินอาหารแซ่บๆ อยากกินอันนั้น อยากกินอันนี้ อยากมีชื่อเสียงโด่งดัง อยากให้คนรู้จัก อยากให้คนเคารพนับถือ อยากให้คนเชื่อฟัง นั่นคือเครื่องอยู่ของหมู่สัตว์ พวกเฮาเองแหละ สัตว์ก็ดี ตะกี้มันเป็นแบบนั้น อยากได้รถคันงามๆ ยี่ห้อนั้นยี่ห้อนี้ อยากใส่เครื่องประดับประดา นั่นเป็นเครื่องอยู่ ที่ความคิดเข้าไปยึดไปติดเบิด อิหยังก็ดี อยากได้นา อยากได้เรือกสวนไร่นา ที่ดินบ้านจัดสรร ภูเขาแบบนั้นแบบนี้ อยากได้น้ำ อยากได้อ่างน้ำ สระว่ายน้ำ เครื่องอำนวยความสะดวก สารพัด นั่นคือเครื่องอยู่ ที่ความคิดของเฮาเองไปแอบอิง ไปแอบแฝง ไปตั้งไว้อยู่ในสิ่งทั้งหลายเหล่านั้น เพิ่นจึงเอิ้นว่ากิเลส 1,500 ก็หมายถึงสรรพสิ่งทั้งเบิดนั่นแหละ สรรพสิ่งบ่ว่าสิเป็นวัตถุ หรือสิบ่เป็นวัตถุก็ตาม นั่นแหละ ความคิดของเฮาสิไปนึก ไปปรุง ไปแต่ง ให้มันเป็นแบบนั้น มันเป็นแบบนี้ ให้มันได้จั่งซั้นจั่งซี้อยู่ตลอด อยากได้หญิง อยากได้ชาย แม่นลูกก็อยากได้ลูกแบบนั้น อยากได้ลูกแบบนี้ หน้าตาจั่งซั้นจั่งซี้ แม่นผัวก็อยากได้แบบนั้น เมียก็อยากได้แบบนั้น คิดปรุงแต่ง ทั้งๆ ที่มีผัวมีเมียนั่นแหละ แต่ว่ามันก็คิดอยากได้แบบนั้น อยากได้แบบนี้ เป็นจั่งซั้นจั่งซี้ เปรียบเทียบ เลยเอิ้นว่า จิตมีที่ตั้ง ไปตั้งอยู่เฉพาะความอยาก ตั้งอยู่ในสิ่งที่อยาก ถ้าเฮามาฝึกมาหัดแล้ว การทำจิตให้ตั้งมั่น ทรงอยู่ในความรู้สึกอันเป็นหนึ่ง เรียกว่าทรงฌาน เจริญฌาน เฮาก็สิค่อยๆ เห็นความคิดที่มันนึก มันปรุง มันแต่งไปเรื่อยดอก คิดนึกปรุงแต่งไปกับเรื่องราวต่างๆ ที่ว่ามานั่นแหละ ทีนี้ถ้าเฮา บ่ต้องไปหาลึกล้ำอิหยังมาก เพียงแค่ขั้นต้นหรือปฐมฌาน ลมหายใจนี่ กับเฮาทำความรู้สึก อันเป็นจุดเด่นขึ้นมาอยู่อันหนึ่ง คือตรงกลางระหว่างคิ้วหรือหน้าผากเฮาเอง เรียกว่าจับจุดอุณาโลม เนี่ย ถ้าเฮาเอาความรู้สึก เอาความคิดมาคิดอยู่ในลมหายใจนี่ คิดอยู่ในตรงกลางระหว่างคิ้ว หรือความรู้สึกนิ่มๆ น่วงๆ นึบๆ บ่อนๆ โต้นๆ ตึงๆ อยู่ในตัวเอง ความคิดมันสิแล่นไปบ่ได้ มันสิบ่แล่นไปหาคนนั้นคนนี้ มันสิบ่แล่นไปคิดนึกปรุงแต่งกับวัตถุสิ่งของต่างๆ มันสิบ่ไปคิดเรื่องอยากมีชื่อเสียงโด่งดัง อยากให้คนนับถือ อยากเป็นผู้เก่งกล้าสามารถ อยากเป็นผู้ดลบันดาล อยากมีฤทธิ์ อยากมีเดช อยากร่ำ อยากรวย มีเครื่องบิน มีแบบนั้นแบบนี้ อยากไปท่องเที่ยวตามอวกาศต่างๆ มันสิบ่คิดไป นั่นแหละ มันก็สิกลับมาอยู่ในตนเอง ลมหายใจนี่ ความรู้สึกกลางหน้าผากนี่ บัดนี้เฮามาเทียบเอาตั๋ว ถ้าไผเฮ็ดเป็นแล้วก็ดี เทียบเอา ในระหว่างเฮาอยู่ในลมหายใจกับความรู้สึกโตนิ่มนวลนี่ อยู่ในฐานที่ตั้งแห่งจิต มันเป็นสมาธิแล้วนะ เทียบเอา ตอนนี้อยู่จั่งซี้ มันก็สิ ทุกข์มันก็เกิดบ่ได้ ความกังวลในเรื่องต่างๆ ก็เกิดบ่ได้ เพราะว่าเฮาบ่คิดนึกปรุงแต่งไป นั่นแหละ จึงว่าการทรงฌานเจริญฌาน เป็นการเห็นความคิดของเจ้าของเอง ทำให้บ่อยทำมาก เกิดความเคยชิน จิตมันก็ตั้งมั่น จิตตั้งมั่นก็คืออยู่ในความรู้สึกแห่งกาย มันก็บ่หวั่นไหว ฝึกเอามันก็บ่หวั่นไหว บ่หวั่นไหวนี่หมายถึงว่าบ่คิดไปในความอยากได้นั่น อยากเป็นนี่ ทุกข์มันก็เกิดขึ้นบ่ได้ มันก็บ่กังวลเรื่องต่างๆ เมื่อมันบ่คิดไป ก็เรียกว่าละ บ่คิดไปถึงทรัพย์สมบัติต่างๆ ที่อยากได้ ถึงเรื่องราวต่างๆ ที่อยากได้ อยากเป็น อยากมีต่างๆ มันก็เป็นอุเบกขา มันก็เลยบ่มีความเร่าร้อนกังวลอิหยัง เรียกว่าสมาธิ แปลว่าจิตตั้งมั่น เอาความตั้งมั่นตั้งตรงไหน ตั้งตรงความรู้สึกนี่แหละ ฌานหรือสมาธิก็เป็นเครื่องประกอบกัน เป็นแค่สื่ออันหนึ่งที่ตั้งขึ้นมาเพื่อเกิดความเข้าใจในปฏิบัติซื่อๆ ดอก ในการรู้สึกโตนะ มันสิเป็นสื่อมันซื่อๆ อันนั้น บ่ต้องไปหลักการอิหยังมาก เอาความจริงประสบการณ์ตัวเองคิดเอาเลย เอามาคิดมาเปรียบมาเทียบใส่กันซะก่อน เฮาคิดไปเรื่องนั้นเรื่องนี้ ความกังวลเร่าร้อนเกิดขึ้นทันที แม่นคิดไปถึงสิ่งที่ได้มาอยู่แล้ว หรือมีอยู่แล้ว ความกังวลก็ปนอยู่ในหั้น ว่าได้รถคันหนึ่งที่ถูกใจ คิดไปงามจั่งซั้นจั่งซี้ ก็ยังคิดไปในความกังวลว่าย้านไปชน อันนั้นขาดบ่ น้ำมันขาดบ่ แอร์เสียบ่ ย้านเขาลัก นี่ มันก็ยังมีความกังวลปะปนกันไป ทั้งๆ ที่ได้สิ่งที่มีอยู่แล้วนั่นแหละ จั่งว่าถ้าเฮาอยู่กับลมหายใจ กับอุณาโลมจั่งซี้ มันก็บ่มีความกังวลอิหยังเกิดขึ้นได้ดอก แต่ความคิดมันคิดไป สติมันก็ทัน มันก็ดึงกลับขึ้นมาใหม่ เฮ็ดกลับไปเฮ็ดกลับมา สลับไปสลับมาอยู่จั่งซี้แหละ ความปล่อยความว่าง มันสิค่อยปล่อยค่อยวางของมันเอง คำว่าปล่อยวาง ปล่อยวางก็ดี จนเกิดความเคยชินว่า บ่นำสิ่งทั้งหลายที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง เข้ามาคิดมานึกในความอยากได้ อยากเป็นเจ้าของมันนะ อยากเป็นเจ้าของมัน มันก็บ่เกิดขึ้น เมื่อไม่คิด นั่นแหละเรียกว่าละ เพราะว่าเฮาสินะ และยอดทั้งเบิดที่มารวมแล้ว บ่ว่าสิเป็นฌาน สมาธิ สมาบัติ หยังก็แล้วแต่ ทุกวิธี ล้วนแล้วแต่เฮาเห็นความเกิดดับ เฮาเห็นทุกสิ่งทุกอย่าง หาความจีรังยั่งยืนบ่ได้ ทุกสิ่งทุกอย่างมีความเกิดขึ้นเป็นธรรมดา ก็เสื่อมสลายตายเป็นธรรมดา คนเกิดตาย สัตว์เกิดตาย ทุกสิ่งทุกอย่างสร้างมาแล้ว ล้วนแล้วแต่สู่ความเสื่อม ความแตกทำลายทั้งเบิด บ่มีอิหยังคงอยู่จักอันจักอย่างนี่ เพราะว่าเฮาเห็นความจริงตัวนี้รองรับไว้แล้ว วิปัสสนาแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่ควรเข้าไปยึดมั่น รถสร้างขึ้นมาแล้วตั้งมื้อแรก ก็นั่นแหละ ก็เริ่มพังตั้งมื้อแรกนั่นแหละ คนเกิดก็คือคนเริ่มตาย คนพบก็คือคนล้มจาก บ่ว่าสิ่งใดเกิด สิ่งนั้นก็เริ่มตายในตอนนั้น นั่นแหละ มันมีเวลาของมันอยู่แล้ว แม้โลกนี้ก็ต้องตาย โลกนี้ก็ต้องเสื่อมสลาย โลกนี้ก็ต้องดับเด้ สิว่าอิหยังกับชีวิตของพวกเฮาสั้นๆ นิดหน่อย เฮายึดสิ่งใด เฮาก็ทุกข์กับสิ่งนั้น ร่างกายตัวเองแท้ๆ ยังบ่อาจสามารถเป็นไปดังที่ตัวเองคิดไว้ อยากให้มันเป็น สิว่าอิหยังกับสิ่งอื่นอันเป็นของนอกกาย ร่างกายเฮา เฮายังได้ดูแลรักษามันอยู่ตลอดแท้ๆ มันยังบ่ได้ฟังความ มันยังบ่เป็นไปตามที่เฮาอยากให้มันเป็น บ่มีผู้ใดอยากเจ็บอยากปวดท้อง ปวดหัว ปวดแข้วเด้ นี่สิ่งที่อยู่กับตัวเองแท้ๆ เนี่ย ก็ยังบ่อาจสามารถบังคับได้ ประสาหยังกับผู้อื่น ยิ่งเป็นร่างกายผู้อื่นที่เฮาอยากให้เขาเป็นดังใจเฮาแท้ๆ มันสิเป็นไปได้บ่ กายเขา ใจเขาอยู่ในกายเขา สิไปบังคับให้มันเป็นไปดังใจเฮา มันสิได้บ่ ก็บ่ได้ นี่ให้เห็นความจริงว่า บ่อยู่ในอำนาจของเฮาที่อยากให้เป็น ผู้ใดอยากให้เป็น ผู้นั้นก็เป็นทุกข์ เป็นร้อน เป็นกังวล นั่นแหละ จึงว่า ทรัพย์สมบัติทั้งหลายในโลกนี้ แม้กระทั่งเรือนร่างกายนี้ เป็นของสัตว์ ผู้ที่พ้นจากความเป็นสัตว์ คือผู้พ้นจากความอยาก เบิดความเป็นสัตว์ หมดความอยาก นิพพานจึงบ่แม่นของที่ว่ายาก ถ้าเฮาเห็นความคิดตัวเองได้ มันก็สิเห็นนั่นล่ะ นิพพานก็ดี ดับแบบใด ดับความคิด หยุดความคิดปรุงแต่งในความอยากได้ อยากเป็น มันหยุดอยู่หม่องนี้ มันก็เป็นนิพพาน ดับความคิดปรุงแต่ง เย็น คือบ่มีความกังวลเร่าร้อนกับเรื่องใดๆ อีก นี่แปลว่าดับเย็นก็ได้ นิพพานนั่นน่ะ แหละ มันอยู่ที่เฮาเอง หนทางเข้าสู่พระนิพพาน เป็นหนทางที่ง่ายแล้ว ก็คือลมหายใจเฮาเอง ที่จริงมันก็ซ่อนเร้นอยู่ในกายเฮานี่แหละ แม่นหยังล่ะ อยู่ในกาย ลมหายใจก็คือกายในกายอันหนึ่ง จึงบอกว่าทำความรู้สึกอยู่กับโพรงจมูกเจ้าของโลด เย็นออก เย็นเข้า เย็นออก อยู่ในโพรงจมูกนั่นแหละ แล้วก็ตั้งความรู้สึกตัวอันเป็นเครื่องสังเกตความรู้สึก ที่บ่ให้มันไปเกิดความรู้สึกพอใจกับบ่พอใจในวัตถุสิ่งของ กับบุคคลผู้อื่น เรื่องราวต่างๆ เฮาจึงอาศัยลมหายใจนี้เป็นเครื่องนำทาง อาศัยความรู้สึกในกายเป็นเครื่องเตือนตัวเองว่าตอนนี้ความรู้สึกยังอยู่ในตนอยู่ เป็นความรู้สึกอันเป็นอุเบกขา เป็นความรู้สึกที่อุเบกขานี่เป็นเรื่องว่านายประตูทวาร หรือยามคอยจับผิดความรู้สึกของเจ้าของเอง ถ้าความคิดมันหนี หนีจากลม หนีจากความรู้สึกนี่ มันก็ไปอยู่กับผู้อื่น บุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ความร้อน ความหนาว นะ ความรู้สึกพอใจกับบ่พอใจก็ไปเกิดอยู่กับบุคคล สัตว์ สิ่งของต่างๆ ที่มันคิดออกไป ปรุงไปแต่งไปนึก อยากเป็น อยากได้ แต่ถ้าความรู้สึกลมหายใจอยู่ในลมนี่ อยู่ในกายของเฮาเอง กาย เวทนา จิตกับผู้รู้ ผู้รู้กับจิต ก็คือรู้ลมหายใจ ก็คือรู้สึกโตนี่แหละ สภาวะต่างๆ คำว่าธรรม ก็คือสิ่งทั้งหลายทั้งปวง ทั้งที่เป็นรูปธรรมและนามธรรม รูปธรรมคือวัตถุสิ่งของในโลก นามธรรมคือความคิดเฮาเอง นั่นแหละ คำว่าธรรมโดยภายนอก เฮาก็ฮู้ก็เห็นคนเกิดมาตายเนี่ย ทุกคนถ้าเกิดมาน่ะก็เห็นคนตายมามากแล้ว สัตว์ก็ตายมามากแล้ว และอากาศร้อนหนาวก็เปลี่ยนแปลงอยู่พอส่ำนี้ เดี๋ยวก็ฤดูฝน ฤดูร้อน ฤดูหนาว เนี่ย เฮาก็ฮู้ก็เห็นเนี่ย ทีนี้คำว่านามธรรมคือความรู้สึกนึกคิดของเฮาเอง แต่มันก็อาศัยรูปธรรมมาเข้าสู่นามธรรม หรือรูปกับนาม ถ้าเฮาเฝ้าสังเกตความคิดของเฮาได้ เฮาก็เห็นนามความคิดนั่นแหละ ไปนึก ไปปรุง ไปแต่ง ไปซ่อน ไปเร้น ไปตั้งอยู่กับบุคคลที่คิดถึง คนเกลียดก็คิดถึงเด้ คนรักก็คิดถึง คนที่ถ้าบ่มีเกลียด บ่มีรัก บ่ค่อยคิดถึงเด้ เพราะว่าเป็นคนที่ไม่รู้จัก ถ้ารู้จัก คือมันก็มีรักมีกับเกลียดนั่นแหละ อยู่นำกันเลยนะ แต่ว่ามันบ่ว่าอยู่นำคนสองคนดอก มันอยู่นำเฮาเองผู้เดียวที่เฮาไปปรุงไปแต่ง เดี๋ยวก็รักมั่ง เดี๋ยวก็เกลียดมั่ง คือพอใจมั่ง ไม่พอใจมั่งนั่นเอง นั่นแหละ ถ้าเฮาควบคุมความคิดของเฮามาอยู่ คิดถึงลมเข้าออก อยู่ในการทรงฌานเจริญฌาน อยู่ในความรู้สึกอันเดียว มันก็ค่อยๆ รู้ รู้หยัง รู้ทันความคิดเจ้าของ ทันเข้า ทันเข้า มันก็นิ่ง ทุกคนเคยมีความรู้สึกอย่างหนึ่งบ่ ถึงบ่แม่นความรู้สึก ว่าง แบบบ่คิดหยังเลยเนี่ย อยู่ผู้เดียวนี่แหละ บ่คิดหยังเลย ตาก็เห็นไปต้นไม้ เห็นตามแดดตามลมก็เห็นไป หูก็ได้ยินเรื่องนั้นเรื่องนี้ไป แต่ว่าบ่คิดหยังเลย เคยมีบ่ นั่นแหละ พระผู้ใดอัน ทั้งๆ ที่เห็นอยู่ ได้ยินอยู่ แต่บ่คิดหยังเลย นี่แหม แม้กระทั่งความรู้สึกในกายก็บ่มี แม้กระทั่งลมก็บ่มี แต่ว่าบ่มีความคิดหยังเลย นี่แหม นั่นแหละยอดของมัน นั่นแหละ เมื่อถึงที่สุดแล้ว ปฏิบัติคือบ่ปฏิบัติ เป็นธรรมดาไปเบิด เป็นอิหยังสิธรรมดา บ่ไปคิดหยังเลย นั่นแหละ มันสิเป็นเข้าไปสู่ตรงนั้นแหละก็สบายใจได้โลด ทีแรกเฮาก็อาศัยตรงนี้ซะก่อน ตรงนี้ ตรงใด ตรงลมหายใจ ตรงอุณาโลม อาศัยตรงนี้ไปก่อน เบิ่งความรู้สึกตัวเอง คือความรู้สึกนี่ที่นิ่มนวลกลางคิ้วหน้าผาก หัวเฮานี่ คืออุเบกขา ถ้ามันพ้น ถ้ามันเต็มที่ของมันไปแล้ว มันสิสะลือ เฉยๆ เว้าก็เว้าซื่อๆ เว้านำผู้อื่นก็ดี ผู้ใดมาขอคำแนะนำก็แนะนำไปซื่อๆ บ่ไปมีความหวังว่าเขาต้องเป็นแบบนั้นแบบนี้ เขาต้องเฮ็ดหรือบ่เฮ็ด เป็นเรื่องของเขา คือเฮาสิบ่คิดต่อเด้ แนะไปแล้ว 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 แล้วไป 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 จั่งซั้น บัดนี้เฮาอยู่คือจั่งเฮาอยู่ผู้เดียวเนี่ย ย่างไปตามถนนหนทาง อยู่ในระหว่างท่ามกลางป่า สิบ่คิดหยังเลย นี่เคยมีบ่ ตาก็เห็น หูก็ได้ยิน แต่บ่คิดหยังเลย นี่แหม สบายบ่ ถ้ามีแบบนั้น บ่มีความ เรากังวลอิหยังเลย มันบ่นึก มันบ่ปรุง มันบ่แต่ง มันบ่อยากได้ อยากดี อยากมี อยากเป็นหยัง มันบ่เป็นหยังเลยพร้อมนะ บ่เป็นหยังเลย บ่คิดหยังเลย อิหยังก็เกิดขึ้นบ่ได้เด้ ทุกสิ่งทุกอย่างเกิดขึ้นบ่ได้ นิพพานเป็นสภาพ สภาวะที่ว่าได้แต่ว่าว่าง ปราศจากความคิดนึก ว่างจากสิ่งที่มีจริงๆ ว่างจากต้นไม้ภูเขา ว่างจากลม ว่างจากบุคคล ว่างจากสัตว์ ว่างจากสิ่งของ เนี่ย คำว่าว่าง คำว่านิพพาน ดับเย็น นั่นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะ